สะต้านสั่นดงดาน จากกำหารต้านต่อด่าเจ้าหน่อมุนีว่า ดูราจายกาลี หยาบจ๊าจุ่งรีบฆ่ากูต๋าย มึงอย่าหมายกึ๊ดใฝ่หื้อกูไววันต๋า กูมรณาความนาผาเสริฐกว่าเหลือหลาย กูบ่หมายจักอยู่หื้อคนอู้เตื๋อนขวัญ กูขอผันบังเกิดเอาก๋ำเนิดวันลูน จักเฮียนกุณองอาจมาฝักฟาดมึงต๋าย เจ้าบุญผายยอดซอยได้ยินถ้อยสามาน อันยักษ์ใจ๋หาญหยาบจ๊าหากฮ้องด่าเหลือใจ๋ จิ่งจี้นิ้วไปแถมเล่า ยักษ์ปู่เฒ่าพงดงก็ล้มลงบ่จ๊านอนเหนือนาปัฐภี กายะอินทรีย์กระด้างหากหลอกค้างจิตใจ๋ มันก็ไขกำถ้อยด่าเจ้ายอดซอยตังดังอ่อน หน่อผู้ถอนบุญใหญ่มีใจ๋ใฝ่คุณนา จี้ขึ้นมาแถมเล่า ยักษ์บาปเศร้าสามานยังจะหาญดังก่อน บ่ฮู้ผ่อนบางเบา ต๋นคิงเหล่าจี้ใส่ทวนโขบไขว้สามตี๋ ยักษ์กาลีหยาบจ๊าก็บอกหื้อข้าเร็วปาน หน่อจอมทันหนุ่มเนากึ๊ดใจ๋เล่า คะนิงในวาดลอย ยักษ์จังไรยศใหญ่ จีวิตไขว้บัวระมวล กาละกวนมาฮอด มันจิ่งตอดต๋นต๋าย บ่กึ๊ดหมายอยู่สร้างเป๋นเจ้าจ๊างนั้นไป มันจิ่งไขกำด่าหื้อกูข้าหลายตี๋ หน่อมุนีกึ๊ดแล้ว ก็จี้นิ้วแก้วเตรียมใจ๋หื้อเสนานัยหนุ่มเฒ่ามีมากเต้าเหลือหลาย อันนอนต๋ายอ่านหมื่นหื้อได้ฟื้นขึ้นมา จุมเสนาน้อยใหญ่ก็ลุกได้บัดเดี่ยว แล้วรีบเร็วมาไกลไว้เจ้าหน่อไท้บุญนา ขอคุณนาผายโผดหื้อป๊นโต้ษเมื่อมอน ต่างก็มายอกอนก้มกล่าวขออยู่เฝ้าอาสา ลิล่ำจ๋ากล่าวถ้อยมีบ่น้อยหลายประก๋านก็มีหั้นแลนา เมื่อนั้นหน่อโพธิญาณหนุ่มเนาก็บอกเล่าจะใค่หื้อเสนานัยน้อยใหญ่ได้ฮู้ใคว่ต๋ามมีว่าเจ้าปุริยักขราชใจ๋ห้าวหาญมัวดำ ใค่ยังกำหยาบจ๊าจ๋ำหื้อข้าบำวาย เหตุละอายเจ้าหมู่บ่หวังอยู่ยาวไป กั๋นจะใค่กล่าวแล้วก็จี้นิ้วแก้วเตรียมใจ๋ ใส่เจ้าห่อใจ๋ ยักษ์กล้าหื้อความนามรณา เจ้าปาลายศใหญ่อันโขดไม่เหลือหลาย เสียงด่าหายตันบาด จีวิตขาดต๋ายไป เสนานัยมวลหมู่อันเฝ้าอยู่แลหัน เขาปากั๋นสะต้านจุผู้ญาณกลัวต๋าย ยอมือถวายขาบไหว้ ซึ่งเจ้าหน่อไท้จุคนคน หน่อตัสปนบ่จ๊าก็หื้อพวกกล้าโยธารีบแต่งดาฟั่งฟ้าวเลิกซากยักษ์ เฮาใจ๋ไฟก๋างดงไพรป่าไม้ หื้อเมียนไขว้บัดเดี่ยว ตี้นั้นเสนาหลายหนุ่มเฒ่า อำมาตย์เก๊าต่างต๋าไหลกั๋นมาน้อมไหว้ ขอเจ้าหน่อไท้บุญมี สืบปุรีแตนแต้น เป๋นหลักแก่นแก่มเมือง เจ้าบุญเรืองน้อยหน่อ บ่ตันต่อกำใด เสนาในมวลหมู่ ได้ขวาดฮู้สัญญา ต่างโสมนัสสาจื้นยาว โห่ฮ้องเศร้าเนืองนั้น แล้วปากั๋นแวดเฝ้าแห่ยังเจ้าบุญมี เข้าปุรีฟั่งเฝ้า คืนสู่ดาวลงกั๋น แล้วปากั๋นอภิเษกอดิเรกมงคล ยกย่างต๋นแห่งเจ้า หื้อเป๋นเก๊าเวียงใจ๋ ยกสะหลีนงไว้อ่อนน้อย งามจื้นจ้อยอสมาลา หื้อเป๋นจายายศยาว ฮ่วมแต้นเต้าเสวยเมือง ก็มีหั้นแลนา อันว่าเจ้านันทกุมารอยู่สำราญจื้นจ้อย ในผาสาทซอยใสสี กับเตวีงามอาจ คือนางนาฏอสมาลา เป๋นพญาผาบดาวแก่ยักษ์หาดฮาวดงดาน บ่ปอดานแต๊ไส้ ก็กึ๊ดไขว้คะนิงในเถิงสายใจ๋ ผู้เก๊า คือนางหนอดเนาปทุมมาไกรสร ว่าสายสมรนาฏน้องหนีไปสู่ห้องแดนใด หรือปอกไปตี้เก่าหาป้อเจ้าระสี หรือว่าหลงดงรีปันบ้า สัตว์หยาบจ๊าขบต๋าย หรือยักษ์พรายถ้อยไร้ มาปะใส่ปาไป ควรเร็วไวเตียวสอด หายังยอดนางเมือง เจ้าบุญเรืองกึ๊ดแล้วก็ลานางแก้วอัสสมาลา ตังเสนาหนุ่มเฒ่าอำมาตย์เก๊า คนในไขกำไปกล่าวอู้ หื้อเขาฮู้ต๋ามรายว่าจักผันผายเตียวสอด หานางยอดปทุมมาไกรสร ต๋ามดงดอนป่าไม้ หื้อเสียงไขว้สงสัย จักเร็วไปไวปอกเต้ามาตี้เก่าเร็วปัน แล้วไขปันกล่าวถ้อย หื้อนางยอดซอยเตวี ตังเสนาบดีอุปราชและอำมาตย์ต่างต๋า อยู่ฮักษาเมืองใหญ่ หื้อไพร่ไตเจยบาน กั๋นมีราชองค์ก๋าน กล่าวแล้วเจ้าต๋นแก้วหน่อมุนี ก็สวาทมนต์ดีบ่จา สยองขึ้นฟ้าเร็วปัน เปื้อผายผันไปสู่ยังตี้อยู่ระสี หน่อพระนาง ป้อนางบุญมีหน่อเนา ก๋างป่าเซาหิมพานต์ ก็มีหั้นแลนา อันว่านันทกุมารยศใหญ่หน่อพระตี้ไวทรงญาณ สยองสร้างไว้วาด โดยอากาศไปบนข้ามไพศาลป่าไม้ ตังดอยใหญ่ผาจัน รีบเร็วปันบ่จอด ต่อเต้ารอดยามแลง ต๋าวันแดงตกต่ำ จักใกล้ค่ำจ๋นต๋า จิ่งลงมายังจอด หื้อหิวหอดหมายหาย ต๋นเดียวดายบ่มีเปื้อน นอนก๋างเถื่อนดงตัน ยามต๋าวันแจ้งส่อง ไขว่หันไขว่ห้องดงนา ก็ไกล่กล้ารีบหาวขึ้นสู่ดาวเวหน ข้ามไพศาลป่าไม้ ข้ามดอยใหญ่ผาจันทร์ ยามตะวันตกต่ำ นกน้อยพร่ำหากอน ก็ลงนอนต่ำไต้กลางป่าไม้ดงนา เถิงยามมาผูกเจ้าหน่อพระเจ้าทรงญาณ ก็สยองสานไหววองขึ้นสู่ห้องปายบน ข้ามไพศาลป่าเศร้าดังนี้เล่า จุวันวัน 3 วัน ตันครบจอดเจ้าน้อยยอดบุญภาย กึ๊ดใจ๋หมายว่าไปไหว้เซิ่งต้านไทยราศีต๋น วัดดีองอาจ ป้อนางนาฏปทุมมาไกรสร ลวดหลงดงดอนป่าไม้ จ๋ำบ่ได้แดนใด กึ๊ดในใจ๋ขึ้นล่อง บ่แจ้งปล่องดงนา ย้อนเตวดาป่ากว้าง หากแต่งสร้างปันบันดล หื้อหน่อทศพลยศใหญ่ หลงป่าไม้ดงตาล กึ๊ดบ่หันแจ้งส่อง บ่ฮู้จ้องตางไป หน่อจอมไตรยศใหญ่ ใจ๋บันปันไม้เววน ข้ามไพศาลแนวป่า เอาซื่อนาเป๋นหมาย ลวดผ่านผาย ไปฮอดเมืองแก้วยอด จักขิณนครก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋ารอดเถิงเจ้า เถิงเมืองยอดจักขิณนคร เมื่อเต้าภูธรจักขิณราช ตังอำมาตย์เสนาและประชาไพร่ไตร ต๋ายเสี้ยงไขว้เวียงใจ๋ ย้อนฮุ่งจังไร ใจ๋หยาบมากั๋นกาบสักกิ๋น ละแผ่นดินเป่าวาง หอเฮือนห่างมองได้ เหตุคนต๋ายเสี้ยงไขว้ดังกล่าวไว้แต่ปายหลัง อัฏฐยังไปแจ้งพระจิ่งแสงเตสนา ว่า สัพเพเตวา นะกะรัง รักขิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ลูกศิษย์เก๊าพระมุนี อันว่าปุรีเมืองใหญ่แห่งเต้าไทย จักขิณราชา มีพญาบังเกิดเต้าต๋นผาเสริฐบุญเรือง ตังเจ้าเมืองไพร่ไตรต๋ายเสี้ยงไขว้ยิ่งใจ๋ ตังงัวควายจ๊างม้า บ่เหลือข้างคาแดนใด คงเวียงใจ๋มองเป่า บ่มีเจ้าแน่กั๋น ส่วนหอจันทร์ผาสาท หอเฮือนหยาดใหญ่ใหญ่ เครื่องครัวใบแผ่นผ้า ตังเครื่องงาอลังก๋าน เงินคำขานก้ายิ่ง สรรพสิ่งของแป๋งแก้วและแสง ก้ามากมีหลายหลากถมนา เตวดามวลหมู่ อันได้ฮู้และหัน ต่างปากั๋นต่ำก้อย ใจ๋อ่วงห้อยคุณนา เอากั๋นมาผ่อเฝ้าตุ๊กค่ำเจ๊าคืนวัน ยังหอจันทร์ผาสาทแห่งเต้าธิราชราชา ตังเก๊กหาน้อยใหญ่ ผับเสี้ยงไขว้เวียงใจ๋ บ่หื้อใผต่างห้องมาลักหย่องเบียนขวีเจ้าปุรี จาวปุรีต่างดาวได้ยินข่าวลือนั้นว่าเจ้าหอจันทร์จักขินราชตังอำมาตย์โยธาและประจาไพร่ไตต๋ายเสี้ยงไขว้ตังเมือง ละคำเหลืองหลายหลากแก้วแสงหากลวงลายเครื่องครัวยายหลายแหล่เสื้อผ้าแผ่ถมทองหาเจ้าของบ่ได้มีพร้อมไขว้จุอันอัน เขาปากั๋นใจ๋จอดใคร่ได้ยอดคำแดงแก้วและแสงเครื่องใจ๊ นำเมือไว้เฮือนต๋น จุมหมู่คนต่างเตศมาจุเขตทิศา กั๋นใกล้กล้าลาพรากออกมาจากแดนต๋น ก็หลงหนเตียวต้องผดไปรอดห้องแดนไก๋ กั๋นคนใดเตียวสอดผดมาฮอดปาลา เตวดาต๋นวิเศษก็อาเปศบันดล หื้อหมู่คนต่างแน่หันเป๋นป่าดงไพร บ่มีใผสักผู้จักอาจฮู้และหัน ใผบ่ผันเอาได้ยังเครื่องใจ๊นานา ย้อนเตวดาอยู่เฝ้าตุ๊กค่ำเจ๊าคืนวันก็มีหั้นแลนา กั๋นหน่อโปธิญาณดันสอดผดไปรอดจักขิณนครแห่งเต๊าภูธร จักขิณราชเตวดาขวาดสัญญาว่าจายนี้นาบุญใหญ่แม่นหลานต๊าวไท้ผู้บาน มีสมปานมากกว้าง ใผบ่อั้งเตียมตัน กั๋นได้หันเมืองเก่าอันฮ้างเป่ามองได้ จักขงขวายแปะแต่งสร้างหื้อเมืองกว้างปิ๊กคืนมา เตวดามวลหมู่กั๋นได้ฮู้ต๋ามมี ก็หื้อหน่อมุนีบุญใหญ่หันแจ้งไขว้จุอันอัน หน่อจอมทันน้อยนาฏหันผาสาทผางกา งามปอตาวะวอง รัศมีส่องแดนไก๋ ยินมีใจ๋จมจื้นปีติตื่นโสมนัสสา รีบไกล่กล้าฟ้าอังฟ้าว เข้าสู่ดาวปุรี หนตางดีใหญ่กว้าง ดูเป่าว่างมองได้ หอเฮือนหลายย้ายหยาด ว่าผ่อพ่องลุขาดเปปัง บ่หันสังสักสิ่ง จ๊างม้ามิ่งงัวควาย คนญิงจายน้อยใหญ่ ตังเป็ดไก่หมูหมา เจ้าสังกาหลายแหล่ ว่าคนเฒ่าคนแก่ญิงจาย เขาผันผายหลีกลี้ไปอยู่ตี้แดนใด หรือมีภัยอันใหญ่มาตกใส่ปาลา เจ้าประจาใหญ่น้อย จึงกลาดกล้อยตังเมือง โยธาเรืองต่างดาว มาหนองเนาปาไป บ่มีใผอยู่เฝ้าหอเฮือนเป่ามองได้ เจ้าบุญผายฟั่งเฝ้า เข้าสู่ดาวเวียงใจ๋ เตียวผ่อไปจะใจ๋ดัก เย็นไขว้ตังเมือง บ่มีเสียงมีก้อง มาจากห้องแดนใด บ่มีใผสักผู้ หอเฮือนอยู่มองได้ ลูกไม้หลายเหลือแหล่ ตกลงแผ่ถมทอง ตังเข้าของเครื่องใจ๊ มีพร้อมไขว้สันดี หน่อมุนีต๋นองอาจ ก้อยย้ายบาทผายผัน ก็ไปหันกองดูก นับบ่ถูกเหลือหลาย เจ้าบุญผายหันแล้วบ่กลาดแคล้วสงสัยว่าเป๋นสันใดนี้ไซร้ คนไพร่ไตหญิงจายมาล้มต๋ายเป๋นหมู่ กระดูกกองอยู่ถมกั๋น มีอนันต์หลายแหล่ นับบ่แป๊สังขยา เจ้าพิจารณาสันที บ่เสี้ยงตี้สงสัย จิ่งเร็วไวฟั่งเฝ้า ขึ้นสู่ดาวพังกา แลไปมาตี้ไก๋หัน ดูไขว้กองกั๋น ก๋างโรงกั๋นผาสาท ดาระดาษถมหนา หนอปุทธาบุญใหญ่ ใคร่ฮู้ไขว้ความใน จิ่งเร็วไวน้อมไหว้เซิ่งต้านไทย ละสีสวัสดิ์มนต์ดีเลิศแล้ว ก็จี๊นิ้วแก้วบัดเดี่ยว หันรีบเร็วบ่จ๊า เกิดต่อหน้าตันต๋า อันว่าพญาจักขินราช และนางนาฏเตวี กัญญามีมวลหมู่ อันมูบมู่เมื่อมอน เหลือแต่ขอนดูกไว้ ก็ฟื้นได้คืนมา มีก๋ายาดังเก่า บ่แผกเบาเดิมอ่อน ก็มีหั้นแลนา เจ้าปุรีจักขินราช และนางนาฏเตวี กัญญามีน้อยใหญ่ อันฟื้นได้คืนมา ยินสังกาหลายแหล่ กึ๊ดผ่อแต๊เหมือนฝัน เขาปากั๋นจมจืน ยกมือยื่นสาธุก๋าน แล้วจะหว่านตานถ้อย มีบ่น้อยนานา หนอปุทธาหนุ่มเนาก็ตานเล่า จะถามด้วยกำงามจื้นจ้อย ว่าข้าแด่เต๊ายอดซอยจอมตาย เป๋นสันใด เต๊าไทยอำมาตย์ใหญ่โยธา ตังประจาไพร่ราชต๋ายเสี้ยงขาดตังเมือง หรือโยธาเรืองต่างนา มาผาบฆ่าฟันแตง หรืออุบาทว์แห่งภัยใหญ่ มาตกใส่เวียงใจ๋ ขอจุ่งไขบอกกล่าว หื้อฮู้ข่าวต๋ามมี เจ้าปุรีจักขินราชก็โอกาสไขกำ ลำดับมาแต่เก๊า ตราบต่อเต้าเถิงปาย หื้อเจ้าบุญผายยศใหญ่ ฮู้แจ้งไขว่จุประก๋าน แล้วจะหว่านตานต่อถามเจ้าหน่อมุนี ว่าดูราเจ้าบุญมีหนุ่มเนางามบ่เศร้าเปิงแปง ฤทธิแรงองอาจเจ้าน้อยนาฏ จื้อว่าสันใด อยู่เมืองไก๋หรือใก้ เป๋นลูกเต๊าไทยหรือหลานพญาสันใด จะเตียวสอดโผดมาฮอดเมืองเฮา อันหมองเหงาเปล่าว่าง คนบ่ค้างเตียวดิน หรือเป๋นขุนอินทร์เจ้าฟ้ากลับเปตนาลงมา ขอขุนนากล่าวจี้ หื้อเสี้ยงตี้สงสัย หน่อจอมไตหนุ่มเนาก็บอกเล่าปันหมาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อเจ้าหอใจ๋ยศใหญ่ฮู้แจ้งไขว่จุประก๋าน ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังธรรมเตสน์กำสอนเรื่องจ๋ำป๋าสี่ต้น ต๋อนตี้ 35 ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง ในเรื่องราวของจ๋ำปาสี่ต้น ซึ่งเนื้อหาเรื่องราวในต๋อนนี้ หลังจากตี้โพธิสัตว์เจ้าเซาะหาแม่น้องไกรสรปทุมมา จ๋นเดินต้าเดินตางเข้าสู่ยังเมืองยักษ์ ซึ่งพญายักษ์พันธเวศ ตี้ได้ไปลักปาเอาปทุมมาไกรสร มาไว้บ้านไว้เมือง ต๋อนนี้ปทุมมาไกรสรหายแซบไปละ ไปอยู่ป้อฤๅษีปู๊น มาหั้นก็อู้จะใด ถามจะใด ยักษ์ก็ เปิ้นตึงว่ายักษ์ มันตึงบ่ลดลาวาศอก มันตึงบ่ยอม สุดท้ายมา ก็โพธิสัตว์เจ้าจ๋ำเป๋นก็ต้องจัดก๋าน เสกเป่าหื้อลูกสมุนยักษ์ตังหลายปิ๊กฟื้นคืนมา แต่พันธเวศยักษ์บ่ยินบ่ยอม บ่แข็งกระด้าง ก็เลยต้องต๋าย เมื่อพันธเวศยักษ์พญาต๋ายไปแล้ว ตังเหล่าเสนายักษ์ตังหลาย อำมาตย์ยักษ์ตังหลาย ก็เลยขอกราบทูลหื้อโพธิสัตว์เจ้า นันทกุมารได้เป๋นเจ้าบ้านเจ้าเมืองยักษ์แตน แล้วก็ยื่นยงยกยังอัสมาลาตี้มาเกิดอยู่ในดอก แล้วก็พญายักษ์เก็บมาเลี้ยงหั้นนะ หื้อเป๋นศรีภรรยา อยู่ตวยกั๋นด้วยความสุขบานหวั่นใจ๋ ต๋อนนี้ลืมสุวรรณไกรสร ปทุมมาไกรสรไปชั่วครั้งชั่วคราว อยู่ตวยกั๋นไปสัก 2-3 เดือนกาปี๋กั๋นเนี่ย ก็เริ่มหวนกึ๊ดละ แล้วเมียเฮามีไหน ปทุมมาไกรสรไปอยู่ตี้ไหนตางใดนี่ กึ๊ดใจ๋ได้ก็เลยขอลา ยังอัสมาลา แล้วก็หมู่บริวารพวกพ้องในเมืองยักษ์ ปี้จะขอลาไปเซาะหาศรีภรรยา เปิ้นบอกเปิ้นอู้กั๋นเนี่ย เปิ้นฟังกั๋นลอ เปิ้นตึงฮู้ เปิ้นตึงบอกว่าเปิ้นมีเมียมาก่อนละ อัสมาลาก็บ่ว่าหยัง เนี่ย อันนี้ก็เหมือนกั๋นนะ จุดนี้ ญาติโยมตังหลาย บ่หวง บ่หึง บ่ขาง มีเหตุมีผลอู้กั๋น ตางอัสมาลาก็บ่ขัดข้อง เป๋นหยังเจ้าปี้ เมื่อปี้มีความประสงค์จ๋ำนงหมายจะอี้ ก็ต๋ามใจ๋ต๋ามพระทัยปี้เต๊อะ หากแม้นจุดประสงค์จ๋ำนงหมายปี้สำริดสำเร็จแล้ว ได้ปบได้ปะกั๋นแล้ว ข้าน้องก็ขอน้อมเอิ้นเจิญหื้อปี้เน่อ ปิ๊กมาบ้านมาเมืองเฮานี้ เมื่ออู้จ๋าฮู้เรื่องกั๋นแล้ว โพธิสัตว์เจ้านันทกุมารก็ล่ำลา แล้วก็เดินตางเปื้อตี้จะไปเซาะหา ในระหว่างตางก็กิ๋นผลหมากรากไม้ ชมนกชมหนูไป ใจ๋ก็กึ๊ดว่า เอ๊ะ ปทุมมาไกรสรไปอยู่ตี้ไหนจ๊ะ กาว่าปิ๊กไปหาป้อฤๅษีปู๊นละบ่ฮู้ ใจ๋นึ่งก็ใค่ไปปู๊นละ แต่เตวบุตรเตวดาอาฮักษ์ ได้ดลจิตดลใจ๋ หื้อโพธิสัตว์เจ้านันทกุมารเนี่ย ปู๊น เดินต้าเดินตางไปยังเมืองจักขิณนคร อันเป๋นเมืองของป้ออุ๊ย จ๋ำได้ก่อ ตี้เปิ้นตี้ฮุ้งมาไล่สับตี้พญาจักขิณนคร เอาแม่เข้าไปยัดในก๋องหั้นน่ะ เนี่ย ก่ำลังไปเถิงปู๊น แล้วก็ไปฮู้ไปหัน ปกติเตวดาเปิ้นจะบ่หื้อไปหัน ใผเตียวผ่านไปก็หันเป๋นโค่เป๋นป่า เพราะกั๋วเขาไปเอาแก้วแหวนเงินคำแสนสิ่งตี้มันลบล้างถ่อมก๋องโก้ก๋องโกศหั้นน่ะ เปิ้นบ่หื้อหัน แต่โพธิสัตว์เจ้านันทกุมารเป๋นหน่อเนื้อเจื๊อไข เป๋นลูกเป๋นหลาน เป๋นเจ้าของอี้เต๊อะ เปิ้นก็เลยเปิดม่านหื้อหันปราสาทแก้ววิมานคำ ตี้มีสภาพทรุดโทรม มีแก้วแหวนหยังต่างๆ โพธิสัตว์เจ้าก็เข้าไปผ่อไปกอย โอ้ ยังป้อมมีคนอยู่ นี่กระดูกก๋องโก้ก๋องโกศนี่ เมืองนี้เป๋นอะหยัง อะหยังเกิดขึ้นกับเมืองนี้ พอไปหันกระดูกกระเดี้ยวหยังต่างๆ ก็ด้วยความสงสัยใค่ฮู้ใค่หัน ก็เสกเป่าร่ายมนต์หื้อกระดูกหมู่นั้นกลับฟื้นคืนมามีจีวิตดั่งเดิม เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไป ขอโป่งวางไว้ก่อนเน่อ ในต๋อนนี้ไว้แต่เพียงเต้าอี้ โอ้ ม่วนแล้วเน่อ ต๋อนนี้เข้มข้นขึ้นทุกต๋อน ถ้าตุ๊ลุงบ่เหนื่อยบ่เพลียก็จะพยายามเน่อ บ่ขาด แต่ถ้าวันไหนมันเพลียมันเหนื่อยก็ต้องขอสูมาไว้ก่อน ประกอบกับเมื่อเจ๊า ผู้ฟังก็ตึงบ่หลาย โธ่ บ่หลายจาใด สังเกตได้จากโทรศัพท์ มีสักสองสาย สามสาย ห้าสาย ก็คนจะฟังก็คงบ่เกิน 10 คนน่ะ ก็เลยย้างพ่องก็ถ้าจะดี ถ้ามันโละโละละละ โละโละละละนี่อย่างบอกนั่นนะ ก๋ำลังใจ๋มันนักจ้ะ เมื่อยกาเหนื่อยกาบ่ได้เมื่อยอะ เออ เปิ้นถ้าฟังเฮาเป๋นร้อยๆ เป๋นปันปุ้นโล อันมีสองสามสายเนี่ย เออ มันตึงฟังบ่หลาย วันนี้ก็ฟังบ่ฮู้ แต่เปิ้นไปหั้นไปนี่ เพราะฉะนั้นก็ก้อยติดต๋ามฟังกั๋นไปเน่อ ในจ๋ำปาสี่ต้น วันนี้ก่อนตี้จะเปิดหน้าไมค์เช็คสัญญาณ ก็ขอเมตตาอนุญาต อนุโมทนาบุญกับญาติโยมศรัทธาเน่อ ตี้ได้มาร่วมบุญกุศลสร้างพระเจ้าทองคำตวย ร่วมเป๋นเจ้าภาพสังฆตานงานปอยหลวงตวย ดังตี้ได้ประกาศไป วันนี้ขออนุโมทนาบุญขอบคุณกับแม่อำพร ดวงดง นางสาวพิกุล แซ่โล้ ตะวานี้ปี้น้องบ้านห้วยทราย แม่ริมมาร่วม โยมแม่อำพร ดวงดง ได้พร้อมนางสาวพิกุล แซ่โล้ ได้นำเอาทองคำแท่งน้ำหนัก 1 สลึงกับ 1 เฟื้อง 1 สลึงกับ 1 กำ ได้มาร่วมบริจาค ขอขอบคุณกับแม่มาลี สมศรี บ้านแม่แต ตำบลแม่แฝก อำเภอสันทราย ขอบคุณอนุโมทนาบุญกับแม่เหรียญทอง กันแก้ว พร้อมครอบครัว อันนี้ก็บ้านห้วยทราย ตะวาได้นำทองคำแท่ง 1 กรัมมาร่วม ขอบคุณกับโยมน้อยนารี อ่องตระกูล ถ้าอ่านนามสกุลผิดขอสูมาเน่อ ได้นำเอาแหวนทอง 1 สลึง ป้อดำรง แม่ทองใจบุญ บ้านแม่คลองก๋าง นี่มาฮ่วมโมทนาบุญ แล้วก็มีคุณโยมสิรินตา อ่องตระกูล อันนี้แม่แฝกมาฮ่วมเป๋นเจ้าภาพถวายภัตตาหารเพล นอกจากนั้นก็มีโยมน้อยนารี อ่องตระกูล ขอขอบคุณกับป้อหนานจ๋ำปี๋ แม่คำปัน บรรจง บ้านห้วยทรายเน่อ นี่ก็นำทองคำ 1 สลึงมาฮ่วมโมทนาบุญ ขออนุโมทนาบุญ ขอบคุณกับต้าน สท. มณิษฐ์ โยมปี้สายจันทร์ บุญยวง แม่อุ๊ยหม่อนลอย สุดใจ๋ปุ๊ก แม่อุ๊ยมูล กันทวงศ์ ดาบตำรวจกฤษกร นางสาวกฤษฎาพร บุญยวง นายปณิธาน สรรพวุฒิ ตะวาได้นำทองคำเป๋นสร้อยคอทองคำน้ำหนัก 1 บาท พร้อมกับปัจจัยถวายภัตตาหาร ฮับเป๋นเจ้าภาพภัตตาหาร เลี้ยงพระสงฆ์ตวย ก็ขอขอบคุณตวย บุญกิ๋นบุญตานนี้เปิ้นอุทิศกุศลหื้อป้ออุ๊ยด้วง แม่อุ๊ยด้วง อุ๊ยทา ป้อจันทร์ นางสาวแสงล่า บุญยวง แล้วก็มีป้อแก้ว นางสาวยุพิน กันทวงศ์ อุ๊ยน้อย กันทิมา อุ๊ยคำ อุ๊ยมูล อุ๊ยยวง กันทวงศ์ อันนี้ตี้เปิ้นได้นำทองคำมา ตี้ สท. มณิษฐ์ บุญยวง นำทองคำมาถวาย ก็อุทิศกุศลหื้อเปิ้น แล้วก็มีคุณโยมนงนุช โยธาวัง ได้มาร่วมบุญสร้างพระเจ้าทองคำในโอกาสวันเกิดเปิ้นตวย ขอบคุณคุณโยมนิรมน ปันธงเน่อ ได้มาร่วมโมทนาบุญบ้านแม่คลองก๋าง โยมทองพูน ทาวงศ์ คุณโยมมานพ มนเทียน นี่บ้านแม่ของก๋างทั้งนั้น ขอบคุณทุกท่านตวย แล้วก็จะไปลืมเน่อ ปอยหลวง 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 งานใหญ่งานหลวง เป๋นงานตี้หนัก หนักใจ๋ ก็แต่ว่าต้องสู้ ต้องทำ เปื้อประโยชน์พระพุทธศาสนา แล้วก็เป๋นได้ฮับแรงใจ๋จากญาติโยมศรัทธาตวย งานปอยหลวงวัดวังสิงห์คำ และประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ประเพณีใส่ขันดอกเน่อ 29 30 มิถุนายนตี้จะเถิงนี้ และวันตี้ 1 กรกฎาคม 3 วัน 3 คืนเน่อ เอิ้นเจิญจวนมาฮ่วมกิ๋นฮ่วมตาน และก็ใค่ขอเมตต๋า อนุเคราะห์เจิญจวนญาติโยมเฮาต้านหลาย ได้ร่วมกั๋นเน่อ เป๋นเจ้าภาพสังฆตาน ฮับหัววัดสังฆตานถวายพระเจ้าพระสงฆ์นะ ตุ๊เจ้าพระสงฆ์ก็นิมนต์หลาย ประมาณ 100 กว่ารูป ตี้จะได้มาโปรดเมตต๋าเน่อ เจิญจวนต้านตังหลายร่วมเป๋นเจ้าภาพ สังฆตานชุดใหญ่ 2,000 บาท ชุดก๋าง 1,000 บาท ชุดน้อย 300 บาท แล้วก็ภัตตาหารเพลถวายพระเจ้าพระสงฆ์รูปละ 150 บาทเน่อ หรือใผจะตานจ้อตานตุงตวย จ้อตุงนี่จะตานวันตี้ 25 ตี้จะเถิงละ อันนั้นก็ตั๋วละ 150 บาท เจิญจวนทุกท่านร่วมโมทนาบุญตวยกั๋น เอ้า ใผจะอู้ตวยเข้ามาได้เน่อ เหลือเวลาแถม 3 นาทีสุดท้าย เช็คสัญญาณว่าฟังจากตี้ไหน ใผฟังพ่อง เจ๊าวันนี้เข้ามาได้ 081 783 6540 ใผจะฮ่วมสังฆ์มาเจ๊านี่ได้กี่แก่น เข้ามาหา ใผจะร่วมบุญกุศลตวยตุ๊ลุง เข้ามาเน่อ ขอบคุณทุกท่านตวย ตะวานี้ปี้น้องตางห้วยทราย ตางห้วยทรายแม่ริม เปิ้นบอกว่า โอ้ ฟังจากวัดหนองก๋าย ก็อนุโมทนาบุญตวย เจริญปอน นมัสการท่านมาเจ้า จากตี้ไหน เจ้า จากป่าแป๋ บ้านแม่แตงนะเจ้า ป่าแป๋ ฟังจาก ณ วัดหนองก๋ายเนาะ เจ้า เจ้า บ้านตางหมากกล้วยนะเจ้า บ้านปี้บ้านน้องกั๋นตึงหนองก๋ายนั่นน่ะ ขอบคุณ ไอ้อี้กะโทรมาพ่องกะได้ก็ฟังบ่ได้ เลยบ่ฮู้ตี้ไหนพ่อง นั่นน่ะ ฟังตึงวันก็รายงานเข้ามา บ่ใจ้มันดัก นั่นน่ะ ขอบคุณนักๆ เน่อ สาธุ เจริญปอน แม่บัวคำว่าจาใด ขอบคุณเน่อ สาธุ แม่บัวคำ กำปูคา ฟังอยู่เน่อ ใผแหม วันนี้มีสองสาย เข้ามา จะไปลืม ใผจะมาปอยหลวงพ่อง ลวดรายงานตั๋วตวย ส่วนมากบ่ฮู้แต๊เน่อ เนาะ ฟังจ๋ำปาสี่ต้นก็ม่วนเนาะ เรื่องราวต่างๆ เอามาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันตวย อันนี้เปิ้นตึงบ่ละแฟนคลับแท้จริง เด็กหญิงปราณีว่าใด สาธุเน่อ วันนี้บ่ไปไหนกา ขอบคุณเน่อ สาธุ เจริญปอน เจริญปอน สายต่อไป ฮัลโหล เจริญปอน อันไหว้สาเจ้า อันท่านพระครู อันก็อันอาจ๋ารย์อภิชาติ เปิ้นอันมีวันเกิดวันเปิ้นไปละกา โอ้ เปิ้นไปดีเกิดแหมเตื้องอะ มาไปอยู่ตี้ไหน เจ้า เจ้า มาไปอยู่ตี้ไหน เจ้า อันนั้นเปิ้นอยู่ประจ๋ำ 96 ปู๊น มาถามอย่าง 104 ไปก่อน อันกา ปี้หนานเปิ้นอยู่ประจ๋ำ 104 ปู๊น แฟนคลับปี้หนาน ถามวันเกิดปี้หนานแล้วละกา เปิ้นไปจัดแหมเตื้อง ไอ้แม่เหย เปิ้นอยู่ 96 ปู๊น แจ้ว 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 ตึงวัน ตึงวันนะ ปี้หนาน วุฒิชาติ เอาเข้ามา ดักปิ้งเนาะ มีสี่ห้าสาย เอา บ่มาก็จะไปละ หมดเวลาพอดี อัน ถ้าจบแล้วบ่ต้องโทรเข้ามาเน่อ ตุ๊ลุงไม่มีเวลารับสายแล้ว ถ้าจบแล้วมาโทรตวยก้นนี่ เวลาจะลุกไปเนี่ย ก๋านบ่ได้ลุกปะนะ ก็เดี๋ยวเปิ้นจะมาบวชหน้าไฟแหมเนาะ เสร็จจากนี้ต้องปฏิบัติศาสนกิจต่อไป วันนี้เวลาหมด หมดเวลา ขอนำรายการจากญาติโยมศรัทธาไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อ